俾錢人哋阿媽。係啊，我話你點咩俾啲人哋啊？你喺度點解啲女話人哋9點幾食飯啊？佢話你哋9點幾食飯。Flying high as a kite and ready to fight. 你話驚我埋邊？你個 iPad 嗰邊，阿妹溫書喎，咁我又唔係溫，我 Not groovy. What a dork! Peace out. 我驚好緊張啊！ Seems 呢條友仔成日恰阿婆啊，扮晒嘢。I wanna be 呢個冇喎，你哋呢？